星期三，一部載有檸檬嘅卡車喺新澤西州嘅一條高速公路上翻車，導致車上嘅檸檬灑落一地。當日上午10點左右，新澤西州馬華嘅17號公路上發生咗一起車禍，一部卡車喺北向嘅車道上失控，集裝箱從車上脫落，隨後仲撞上咗另一部車，集裝箱破裂之後，檸檬灑落到公路上。涉事卡車同另一部車嘅司機均被送往醫院，冇生命危險。事故發生之後，所有車道立即關閉，一直到當日下晝先重新開放。警方表示，正喺度對呢起事故進行調查。天下衛視記者編輯報道。